ของพ่อบ่ ของไผนี่ตัวนี้ เพิ่นซื้อกันแล้วบ่ ของพ่อบ่ มา มา ออกอากาศนำแน่พ่อ โคมแม่ลูกกันบ่ตัวนี้ พ่อฮ้องไว้หลายปานใด 17,000 โอ้ ลูกเราดีพี่น้อง ลูกเราเลิกดีเนาะ งัวเลิกเนาะ กันเนาะ งัวเลิก แม่เป็นแนวนี้คืองัวแบบหยัง งัวไทย ออกคือเป็นแนวนี้ เขามันคือเป็นแนวนี้ เดี๋ยวเว้ย 17,000 ของอีพ่อเพิ่นเด้อนี่ครับ ผมปกติผมสิถ่ายซุมื้อล่ะพี่น้อง แต่ว่าบัดทีนี้ผมครอบครัวบ่อยากให้ไปไกลนะ มันเกิดอุบัติเหตุมา มันลำบากเขาอีกแล้ว บัดทีนี้ผมก็มีโรคประจำตัวแน่ ความดันขึ้นบัดนี้ มันนอนดึกเด้ ออกตั้งแต่ตี 3 สิ ตี 2 ตี 3 นี่ ออกไปแล้วเบิ่งงัว แต่ว่าสิถ่ายเฉพาะสีขอ ส้มป่อยน้อย ยโสธร ใกล้ๆบ้านผมน่ะ ผมอยู่ราศีสไลน่ะ เอา อยากฮู้ราคากันพี่น้อง 17,000 ตัวนี้ นี่ 17,000 ลูกมันได้จักเดือนละพ่อเอ้ย ใส่ลูกมันตัวใด นี่ตัว แน่ ตัวนั้นบ่แม่นลูกมันบ่ บ่ ตัวนั้นต่างหาก ครับ โอ้ ขายแยกลูกแล้ว โอ้ ตัวนี้ก็ลูกแม่ ลูกแม่ตัวนี้เด้อ 17,000 ออกสีแดงๆเนี่ยพี่น้องครับ แม่ลูก ลูกแม่ ตัวน้อย ลูกมันตัวน้อยสิขายอะไรปานใด ลูกน้อยว่าจะเอา 4,500 ก็ได้บ่ เฮ้ย เฮ้ย หลักหมื่นบ่ หลัก 4,000 ธรรมดาบ่ ห่วย ตัวนี้พอเอาไปเลี้ยงพี่น้อง งัวน้อยนี่ สิ ตัวนี้ บ่ แต่ตัวน้อยเอา 4,000 เนาะนี่เนาะ ตัวนี้ 8,000 เด้อพี่น้องเด้อ พ่อเว้าผิดเมื่อกี้นี่ เออ อีพ่อเรามา เอา เบิ่งนำกันยาวๆพี่น้องครับ ช่วงบ่ายๆเดี๋ยวสิขึ้นไปไล่ทางส้มป่อยน้อยอีกหน่อยหนึ่งพี่น้องครับ เดี๋ยวต้องเข้าไปธุระทางไอ้ อิหยังวะ โนนดารายก่อน มีธุระ มีธุระอยู่หั่นน่ะ โอ้ย ช่วงนี้พ่อเอ้ย ช่วงนี้มัน เฮ้ย เป็นหยังล่ะ งัวมันต้นทางไหนจ๊ะ พ่อมีเลขโทรศัพท์บ่ มีเบอร์บ่ มีอยู่ ใส่มาเลย 089 089 826 826 9568 ตัวนี้ 8,000 ครับ งัวงาม มันสดอยู่ตัวนี้เนาะ ครับ ตัวนี้ 17,000 17,000 เอาเบิ่งกันยาวพี่น้องครับ สีนวล มึงฮะ สีเปลือกมังคุดบ่ บ่แม่นติ สี ออกขาวๆบ่ อ๋อ เอ้า ราคาห้อง 10,500 10,500 นี่ล่ะ ส่งตลาดสีขอจะเป็นงัวแนวนี้พี่น้องครับ หัวลูกหนึ่ง โอ้ มันตัดหญ้าพร้อมตัวนี้ หรือว่ามันกินหญ้าวะ กินหญ้าติ งัวมันกินหญ้าเนาะ ครับ เอาจนหมดเลยวะ กินหญ้าดี งัวแม่เนี่ย เออ มีท้องอีกต่างหาก ครับ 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 เอา 2-3 เดือนออกครับ เออ มันม่านแล้วบ่นี่ ม่านบ่ ครับ ม่านจักเดือนแล้วพ่อ มันออกปีใหม่นี่แหละ โอ้ งัวมีม่านเด้อพี่น้องเด้อ หมื่นเท่าไหร่ก็เอาใหม่มึงราคา 10,500 10,000 กับ 500 เอา ซื้อหนึ่งได้สอง โอ้ย นมมันออกแล้วเนาะ ครับ นมมันไข่แล้วเด้อน่ะ ลูกมันยังกินนมอยู่ ลูกไปใส่ ลูกไม่ได้เอามา บ่ได้เอามาเนาะ โอ้ นั่นฮ้องหาลูกนะ เอา พ่อมีเลขโทรศัพท์บ่ มีอยู่ครับ เอามาเบิ่ง ให้พี่น้องทางบ้าน 088 ครับ 366 ครับ 3740 ครับผม ทวนใหม่พ่อ ทวนเลขใหม่ 088 ครับ 366 ครับ 3740 โอเค โอเค ขอบคุณมากพ่อ พี่น้อง ช่วงบ่ายผมจะขึ้นทางส้มป่อยน้อยนะพี่น้อง ไปเบิ่งอีกรอบหนึ่งเด้อ นี่ เดี๋ยวมาถึงแล้ว เดี๋ยวกลับแล้ว กลับบ่ ครับ บ้านลาม บ้านลามดีใช่ไหม บ้านลามราคาแพง แพง แต่ว่าเขาซื้อดีแม่นบ่ เขาค้าหลาย โอ้ ผมบ่เคยไปบ้านลามจักเทื่อ เพราะวันจันทร์มันตรง วันจันทร์เนี่ยเนาะ ครับ วันจันทร์มันตรงกับส้มป่อย ผมถ่ายอยู่ส้มป่อย ครับ ราคาแพง เวียดมันซื้อได้ ครับ เวียดมันซื้อดี เดี๋ยวเขามาซื้อนี่แหละไปขายลาม อ๋อ เอา ฟังพี่น้อง ตลาดต้นน้ำครับ มีถูก มีแพง มีขายถูกขายแพง ครับ แล้วแต่การต่อรองกันเอาเนาะ ครับ ลูกเล่นี่แหละ เอาเล่เด้อ มันเขาคือไปนั่นน่ะเหรอ เฮ้ย อีพ่อเอ้ยน่ะ เออ เขามันงาม ผมหยุดไปเกือบอาทิตย์กว่าแหม ผมบ่ค่อยสบายผมนะ บ่ ความดันขึ้นนะ อันนี้แม่เลขบ่ หลายปานใดตัวนี้อยู่ได 10,500 10,500 10,500 แม่เลข มีเหรียญมาจักตัวมื้อนี้ เอามาจักตัว แม่ลูกแดง ตัวนี้ชุดนี้ 10,500 โคมแม่ลูก ลูกผู้เนาะ ลูกเราก็ดีอยู่แล้วเนาะ มันอ้วนดีเนาะ อ้วนดีครับ มาเบิ่งอีกตัวต่อไปเด้อ ตัวนี้ 10,500 บ่ เออ ตัวนี้ 15,500 15,500 เออ โอ้ย ตัวนี้แจ่มเลยได้นี่ เอาเบิ่งกันพี่น้องนะ เบิ่งนำกันเนาะ ตัวนี้มันเขาวะ เท่าใดตัวนี้ 15,500 แม่ลูก เอามาจักตัวมื้อนี้พ่อ เจ้าเอามาจักตัว เอามาสี่ตัวเลยละ เหลือเท่านี้เนาะ เอาเข้าส้มป่อยที่มื้อแลง ส้มป่อย ตัวนี้ 15,500 เด้อตัวนี้ครับ ตลาดกลับมาคึกคืนอีกเลยเนาะ กลับมาคึกคักอีกเนาะ คึกคืนแล้ว คึกคักคือเก่า เอาเบอร์มาเร็ว เบอร์มา 061 ครับ 092 ครับ 9711 เอาใหม่ 061 ครับ 092 ครับ 9711 ครับ โคมตัวนี้ 10,500 ตัวนี้ 15,500 เออ อีนี่แม่นมีแต่งัวเล่ได้นี่ ของเพิ่นบัดทีนี้ โอ้ย เขาผมเพิ่นไปฮ้อน อู้ ตัวนี้สวยเว้ย อ่ะเบิ้ม สวัสดีครับผม ใส่งัวเจ้า นี่เด้ ของงามอยู่นี่เด้อพี่น้องเด้อ งามครับ งาม ทั้งงามทั้งหล่อ เหมือนคนขายเลยครับพี่น้องครับ เอามาจักโตมื้อนี้ทั้งหมด เหลือจักโต แสดงว่าขายดีคัก ผมหยุดไปอาทิตย์หนึ่งแหม ผมบ่สบาย ความดันขึ้นหรือบอกเอ้ย เอ้า แม่นี่เท่าใด แม่นี่เท่าใด ฮ้องให้ถืกเด้ 13,500 งัวสาวน้อยพี่น้องเด้อ งัวนี่ประมาณ อายุประมาณเกือบปีเนาะ เกือบปี เพราะเขามันโป่งอะเด้ คันเขาโป่งนี่แสดงว่าเขามันโป่ง มัน 7 เดือนกว่า ๆ เต็มๆ ครับ ปีเต็ม นั่น เห็นบ่พี่น้อง เบิ่งง่ายๆ ต่อ ลูกเล็บขาเราดีเนาะ ก้ม ครับผม เล็บจังดี เล็บดีครับ เล็บดี โอ้ย น้ำลางแหม ส่ำกระปุ่นเลยเนาะ ครับ เอา หมื่นเท่าไหร่ก็เอาใหม่ เบิ่งหมื่น 13,500 โอเค ตัวที่หนึ่งผ่านไป ตัวที่สอง ไอ้หน้าหล่อๆ นี่เนาะ หน้าหล่อๆ ครับผมนี่ เท่าไหร่ สรพงษ์เฮา ตัวนี้ 6,700 อุ้ย เนื้อนี่แล้วออกพรรษาพอดีเนาะ แล้วพอดีเลย โอ้ ตัวนี้แม่ นี่งัวไทยพี่น้อง ไทยกระโดดบ่เคยแบบนี้ น่าจะ น่าจะเนาะ 6,500 ตัวนี้พี่น้องเด้อ 6,500 อุ้ย มื้อนี้คนหลายเด้อมื้อนี้เนาะ คนหลาย เริ่มคึกคักแล้วเนาะ เริ่มกลับมาคือเก่าเนาะ เพียงแต่ว่าไม่มีแต่เนื้อ งัวงามเขาบ่เอาออกมา เอาตัวต่อไป นี่เด้ 13,500 ตัวนี้แพงขึ้นมาหน่อยนึง ตัวใหญ่กว่าต้น ครับ ตัวเมื่อกี้มัน 6,500 ตัวนี้ 13,500 ตัวนี้ได้แก่เนาะ ครับ ได้แก่นี่ งัวไปขุนเด้อพี่น้องเด้อ ช่วงนี้ 13,500 เนาะ ครับ เอา แม่ลูก แม่ลูก ลูกแม่ 10,000 ลูกแม่ ต่อได้สุโคม ต่อได้สุโคม 13,500 เอา ก็เอาอยู่เด้อพี่น้องครับ มันราคานี่ต่อกันเอาเด้อพี่น้อง เอาเบอร์มาให้ 082 082 606 ครับ 4182 ครับ ครับผม มื้อนี้รถเขาหลาย ครับ ทีมงานสำโรงทาบเด้อ สำโรงทาบ นี่เด้เพิ่นมาซื้อแล้วนี่ เขาซื้อเอาลูกมันตัวนี้ ผมฮู้อยู่ เขาได้เอาลูกมันตัวนี้ติ ตัวนี้ผ่านอยู่ดอกตัวนี้ แต่ว่าฮ้องไว้ต่อพี่น้องตัวนี้ มันได้แก่เนาะตัวนี้เนาะ 2 ปีกว่า มื้อนี้พวกภาคกลางบ่ค่อยเข้าเด้ มันรอวันที่ 5 เป็นหยัง ก็ด่านมันยังปิดอยู่ อ๋อ เขาก็เคยบอกโป่งๆ ไงว่าด่านเขาบ่ทันเปิด หลงหลงหลง ด่านเขาเปิดวันที่ 5 แต่ผมก็คิดว่าถ้ามันแก้บ่ได้นะก็อันตรายเด้ ยังบ่มีรัฐบาลตอนนี้ ไม่มีรัฐบาลจะรับรองให้ อันตราย พี่น้องก็อย่าไปเชื่อหลายเด้อ ครับ คันระวัง อย่าไปเชื่อหลาย อย่าไปเชื่อหลาย ผู้ใดถามหาแต่เวียด เวียดซื้อถือกว่าไทย โอ้ย แต่ว่าเขาซื้อแท้แหละนะ เขาซื้อถืก เพราะว่าต้นทุนเอางัวไปตัวหนึ่งฮอดเวียดนามมันเกือบตัวละเกือบเป็นหมื่นพุ้นเด้ ครับผม 6,000 7,000 แต่เวียดเขาไม่ซื้อแบบนี้ เขาซื้อ แม่น อ้วน เขาอ้วนไปเลย ครับผม งัวหลาย งัวหลายมื้อนี้